హాయ్ ఫ్రెండ్స్. ఇప్పుడు డెమో చూసారు గదా! ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో, పెళ్ళిళ్ళ సీజన్ చాలా పెళ్ళిళ్ళు నడుస్తున్నాయి కాబట్టి వెడ్డింగ్ ఇన్విటేషన్ వీడియో చేసిన. ఎక్సలెంట్ వచ్చింది. అందరికీ నచ్చుతుంది. నచ్చితే ఖచ్చితంగా లైక్ కొట్టండి. అండ్ వీడియో గురించి నైసానో, గుడ్డానో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. వీలైతే ఒకరికి షేర్ చేయండి. సో, ఇలాంటి వీడియోస్ చాలా చేయడానికి ట్రై చేస్తా. తప్పకుండా మన ఛానల్‌ని సపోర్ట్ చేసుకోండి ఫ్రెండ్స్. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్‌మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఫుల్ ప్రాజెక్ట్ మొత్తం ఫోటోస్ అండ్ టెక్స్ట్ మొత్తానికి ఇక్కడే ఉంటది. సో మీరు జస్ట్ ఎడిట్ చేసుకోవాలి. సో ముందుగా ఈ కెమెరా ఐకాన్‌ను ఆన్ చేసుకోండి. సో ఇప్పుడు ముందుగా గణేష్ ఫోటో ఉంటది. ఆ ఫోటో తర్వాత సో దీన్ని ఏం చేయాల్సిన అవసరం లేదు. సో ఇక్కడ పూసంవారి పెండ్లి ఫిల్ఫ్ అని ఉన్నదిగా. సో ఇక్కడ మీ ఇంటి పేరు ఏదైతే అది రాసుకోండి. సో మీకు మీది ఏ పేరు ఉంటే ఆ పేరు. సో నేను ఎగ్జాంపుల్‌గా ఏదో ఒకటి రాసి చూపిస్తా. సో ఇది తేందర్ అని రాస్తున్నా. సో మీది ఏ పేరు ఉంటే ఆ పేరుని రాసుకోండి. సో నేను ఎగ్జాంపుల్‌గా ఫేందర్. సో ఇక్కడ ఇక్కడ ఇది అయిపోయిందిగా. ఇప్పుడు నెక్స్ట్ ఇక్కడ పెళ్లి కూతురు. సో ఇక్కడ పెళ్లి కూతురు ఉందిగా. మీ అమ్మాయి తరపున అయితే వధువు అని రాసుకోండి. అబ్బాయి తరపున అయితే వరుడు అని ముందు రాసుకోండి. సో నేను ఎగ్జాంపుల్‌గా ఈ వధువునే పెడుతున్నా. సో ఇప్పుడు దీనికి వధువు పేరు చేంజ్ చేసుకోవాలి. సో ఏదైతే అది. సో అదే పేరు రాస్తున్నా నేను. సో ఇలా ఎడిట్ చేసుకుంటే సింపుల్‌గా అయిపోతుంది. టిక్ మార్క్ ఇచ్చేసేయండి. సో ఇప్పుడు దీనికి ఫోటో చేంజ్ చేసుకోవాలి. సో ఇక్కడ 6 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు ఫోటో యాడ్ చేసుకోవాలి. సో ముందు బ్యాక్‌గ్రౌండ్ కట్ చేసుకోండి ఫోటోని. ఫోటో బ్యాక్‌గ్రౌండ్ కట్ చేసి పెట్టుకోండి. సో ఎగ్జాంపుల్‌గా ఈ ఫోటోని ఇక్కడ బీట్ మార్క్ వరకు డ్రాగ్ చేసుకోవాలి. డ్రాగ్ చేసి ఇప్పుడు ఏం చేస్తారంటే సో ఇక్కడ కింద ఫోటో ఉంటది. సో ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి ఆ ఫోటోని డిలీట్ చేసి సో ఇప్పుడు పైన ఫోటో ఇప్పుడు యాడ్ చేసుకున్నాం దాన్ని పేస్ట్ టైల్ పక్కన ఆరో వరకు టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఇప్పుడు కరెక్ట్ ప్లేస్‌లోకి వచ్చేస్తుంది. సో చూసారు కదా! ఈ విధంగా వస్తుంది. సో ఇప్పుడు సెకండ్ ఇంకో ఫోటో యాడ్ చేసుకోవాలి. సో మీ పెళ్లి కూతురు కావచ్చు లేదా పెళ్లి కొడుకు కావచ్చు. సో ఆ ఫోటోని ఇట్లా ఫోటో యాడ్ చేసుకోండి. సో ఇక్కడ బీట్ మార్క్ వరకు యాడ్ చేసి సో ఇప్పుడు కింద ఫోటో ఉన్నది ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి డిలీట్ చేసేయండి. డిలీట్ చేసి సో ఇప్పుడు పైన ఫోటో ఉందిగా, దీని మీద టచ్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో వరకు టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో కరెక్ట్‌గా రాకపోతే మీకు ఎట్లా కావాలో అట్లా అడ్జస్ట్ చేసుకోండి. చిన్న పెద్దగా చేసుకొని సో ఇట్లా పెట్టేసుకోండి. సో ఇప్పుడు ఇక్కడ పెళ్లి కొడుకు పేరు చేంజ్ చేసుకోవాలి. సో సింపుల్ కిందకొచ్చి పైన దాన్ని లేయర్ టచ్ చేసి ఎడిట్ టెక్స్ట్‌లోకెళ్ళి సో ఇక్కడ ఏముంటే అది రాసుకోవచ్చు. సో నేను అదే రాస్తున్నా. సో ఎట్లా ఉంటే అట్లానే రాస్తున్నా. మీకు చూపించడం కోసం మాత్రమే ఎడిట్ చేస్తున్నా. సో ఇప్పుడు శ్రీకాంత్ రాసి టిక్ మార్క్ ఇచ్చేస్తున్నా. సో ఇలా. సో ఇప్పుడు దీనికి కూడా సేమ్. సో ఇక్కడ ఫస్ట్ మీరేం చేస్తారంటే ఒక ఫోటో తీసుకోండి. ప్లస్ ఐకాన్ మీడియా. సో ఫోటో దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోవాలి. సో వేరే ఫోటో తీసుకుంటా. ఒక్క నిమిషం. ప్లస్ ఐకాన్ మీడియా. సో ఫోటో దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి సో ఇప్పుడు కింద ఫోటో ఉంది కదా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి డిలీట్ చేసేయండి. సో ఇప్పుడు పైన దానికి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో సింపుల్. ఏ ప్లేస్‌లో ఉంటుందో ఆ ప్లేస్‌కే వచ్చేస్తుంది. సో ఇప్పుడు ఇక్కడ డేట్ చేంజ్ చేసుకోవాలి. డేట్ చేంజ్ చేసుకోవాలి కాబట్టి ఏం చేయాలి ఇప్పుడు? ఇక్కడ టెక్స్ట్ అని ఉన్నదిగా, ఇక్కడ దేనికి దానికి ఉంటది. సో ఇక్కడ డేట్ ఉన్నది, దీని ఎడిట్ టెక్స్ట్‌లోకెళ్ళి సో మీది ఏ డేట్ ఉంటే ఆ డేట్ నేను ఒక సింపుల్‌గా 99 రాస్తున్నా. సో టిక్ మార్క్ ఇచ్చేస్తున్నా. సో ఇప్పుడు నిమిషాలు సమయం ఎప్పుడంటే అప్పుడు దీన్ని కూడా ఎడిట్ చేసుకోండి. సో ఇప్పుడు వారము. సో వారం ఏదంటే అది రాసుకోండి. సో నేను ఎగ్జాంపుల్‌గా శనివారం అని రాస్తున్నా. సో ఇలా శనివారం అని రాసి టిక్ మార్క్ ఇచ్చేస్తున్నా. సో ఇప్పుడు ఇదయిపోయిందిగా. ఇప్పుడు లాస్ట్ అడ్రస్. సో మీది
ఎక్కడ ఉంటుందో ఆ అడ్రస్ రాసేస్తే సింపుల్గా వీడియో కంప్లీట్ అయిపోతుంది. సో ఇప్పుడు ఎగ్జాంపుల్గా చెప్తున్నా. సో ఇక్కడ కళ్యాణ వేదిక గ్రామం చిన్నుగూడ అని ఉన్నదిగా, దీన్ని ఎడిట్ చేసుకోండి. సో గ్రామం అలాగే పెట్టేసి ఇక్కడ చిన్నుగూడ తీసేయండి. సో చిన్నుగూడ తీసేసి మీది ఏ ఊరు అయితే ఆ ఊరిని రాసుకోండి. సో నేను ఎగ్జాంపుల్గా నర్సాపూర్ అని రాస్తున్నా. నర్సాపూర్ స్పేస్ బి. సో ఇలా మీది ఏదైతే అది రాసుకోండి. మండల్, ఉట్నూరు, జిల్లా ఆదిలాబాద్ ఇలా పెట్టేసుకుంటే సింపుల్గా అయిపోతుంది. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. ఒకవేళ కన్ఫ్యూజ్ అయితే మళ్ళీ చూసుకోండి. సో మళ్ళీ చూసుకొని మంచిగా యాడ్ చేసుకోండి. సో వీడియో నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడవచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.